హలో మై డియర్ స్టూడెంట్స్, అందరూ నిన్నను నా క్లాస్ని బాగా ఎంజాయ్ చేశారని ఎక్స్పెక్ట్ చేస్తున్నాను. ఎందుకంటే చాలామంది నేను ఇచ్చిన హోంవర్క్ని చేసి నాకు వాట్సాప్ చేశారు, అలాగే మన యాప్ ద్వారా కూడా నాకు రిప్లైస్ని ఇచ్చారు. సో దాన్ని బట్టి నాకు అర్థమైంది, మీ అందరికీ నిన్న నేను చెప్పిన క్లాస్ అర్థమైంది, నా హోంవర్క్ని చేశారు. అట్లాగే కాన్వెక్స్ మిర్రర్ మీద ఇమేజ్ ఫార్మేషన్ గురించి నేను మీకు 4 లైట్ రేస్ని ఎలా ఫామ్ అవుతున్నాయో చేసి నాకు పంపించమని చెప్పాను. చాలామంది పంపించారు, ఎక్సలెంట్. కానీ కొందరు మాత్రం నాకు రిక్వెస్ట్ చేశారు, సార్ ఒకసారి కాన్వెక్స్ మిర్రర్ మీద మాకు కొంచెం రావట్లేదు, ఎక్స్ప్లెయిన్ చేయండి అని. సో వాళ్ళ కోసం అయితే నేను ఈ వీడియోని చేస్తున్నాను, డీటెయిల్గా నేను ఎక్స్ప్లెయిన్ చేస్తాను, వినండి. సో ఫస్ట్ ఆఫ్ ఆల్ లెట్ us draw the convex mirror. This is our convex mirror. So the coating portion is inner portion, the reflecting one is outer portion. Now we have to identify the pole and we have to draw the principal axis. So ఎట్లాగా అంటే say this is geometrical center of the curved mirror, say this is P, this is a center of curvature and half of this will be our focus. మనం ముందుగానే చెప్పుకున్నాం కదా, ఫోకల్ లెంత్ ఈజ్ హాఫ్ ఆఫ్ ద రేడియస్ ఆఫ్ కర్వేచర్. కాబట్టి అది ఈ 3 లైన్స్ని జాయిన్ చేసేది మన యొక్క ప్రిన్సిపల్ యాక్సిస్. సో లెట్ us draw the principal axis. So this is our principal axis, this is our focus. ఇప్పుడు మనం ఏ లైట్ రేస్ చెప్పామండి? ఫస్ట్ వన్ ఈజ్ ద లైట్ రే విచ్ ఇస్ parallel to the principal axis, second one is the light ray which is passing along the center of curvature, third one is the light ray which is touching the pole, fourth one is the light ray which is passing along the focus కదా. సో ఫస్ట్ లైట్ రే parallel light ray గురించి డిస్కస్ చేద్దాం. సో దిస్ అవర్ లైట్ రే విచ్ ఇస్ parallel to the principal axis. మరి ఆఫ్టర్ రిఫ్లెక్షన్ ఎలా వెళ్ళాలి? ఇట్ షుడ్ మూవ్ అలాంగ్ ద ఫోకస్. ఇది కదా రిఫ్లెక్టింగ్ సర్ఫేస్ అని చెప్పారు సారు, ఇది కదా మన యొక్క సెంటర్ ఆఫ్ కర్వేచర్, అంటే ఇదే కదా మన నార్మల్ లైను, ఇదే కదా మన యొక్క నార్మల్ లైను, కాబట్టి ఇదే కదా మన యాంగిల్ ఆఫ్ ఇన్సిడెన్స్. ఇప్పుడు ఇది యాంగిల్ ఆఫ్ ఇన్సిడెన్స్ అయినప్పుడు ఇదే కదా మన యొక్క సుమారుగా యాంగిల్ ఆఫ్ రిఫ్లెక్టెడ్ రే ఇలా కదా వెళ్తుంది, ఇదే కదా మన యాంగిల్ ఆఫ్ రిఫ్లెక్షన్. మరి ప్యారలల్ టు ద ప్రిన్సిపల్ యాక్సిస్ వెళ్ళేది ఫోకస్ దగ్గర కదా పడాలి, కానీ ఇదేంటి ఇలా పైకి వెళ్ళిపోతుంది, పైన ఎక్కడుంది ఫోకస్ అనేగా మీ డౌట్. అందుకే కొంతమంది చేయలేకపోయారు, అందుకే నేను మరలా దీన్ని చెప్పాల్సి వచ్చింది. ఇక్కడ నేను ముందుగానే చెప్పాను నేను లెక్చర్లో ఏమని, ద లైట్ రేస్ విచ్ యాక్చువల్లీ మీట్ ఆర్ ఎపియర్ టు మీట్ అని చెప్పాను. నిజంగా కలవచ్చు, కలిసినట్టుగా అనిపించవచ్చు. సో ఈ కేసులో మనకి నిజంగా రిఫ్లెక్టర్ రేస్ అనే మీట్ కావు, మీట్ అయినట్టు అనిపిస్తాయి. అంటే ఎట్లా, ఇలా లైట్ రే వెళ్ళిపోతుంది కదండి, ఈ వెళ్ళిపోతున్న లైట్ రే అనేది మనకి చూసే వాళ్ళకి ఎలా కనిపిస్తుంది అంటే, యాజ్ ఇఫ్ ఇట్ ఈస్ కమింగ్ ఫ్రమ్ దిస్ పాయింట్, యాజ్ ఇఫ్ ఇట్ ఈస్ కమింగ్ ఫ్రమ్ దిస్ పాయింట్. వాట్ ఈస్ దిస్ పాయింట్? దిస్ పాయింట్ ఈజ్ నథింగ్ బట్ ఫోకస్. సో ఈ ఫోకస్ నుంచి వస్తున్నట్టుగా కనిపిస్తుంది. ఇట్ అపియర్స్ యాజ్ ఇఫ్ ఇట్ ఈస్ కమింగ్ ఫ్రమ్ దిస్ పాయింట్. నిజానికి రావట్లేదు, ఇక్కడ నుంచి వస్తున్నట్టుగా అనిపిస్తుంది. సో దిస్ ఈజ్ అవర్ ఇన్సిడెంట్ రే విచ్ ఈస్ ప్యారలల్ టు ద ప్రిన్సిపల్ యాక్సిస్. ఆఫ్టర్ రిఫ్లెక్షన్ ఇట్ మూవ్స్ లైక్ దిస్, బట్ ఇట్ అపియర్స్ యాజ్ ఇఫ్ ఇట్ ఈస్ కమింగ్ ఫ్రమ్ దిస్ పాయింట్. సో రే 1 అండ్ రిఫ్లెక్టెడ్ రే డ్యూ టు ద రే 1 ఈజ్ క్లియర్. Now what is our ray 2? The ray 2 is the light ray which is passing along the center of curvature. అంటే రెండో రే అనేది సెంటర్ ఆఫ్ కర్వేచర్ నుంచి వస్తున్నట్టుగా ఉండేది. అంటే మన ఒక లైట్ రే అనేది ఇప్పుడు ఎలా పడుతుందంటే ఇలా పడుతుంది అనమాట. సో ద లైట్ రే విచ్ ఈస్ ఫాలింగ్ లైక్ దిస్, వాట్ హ్యాపెన్స్ ఆఫ్టర్ రిఫ్లెక్షన్? ఇట్ రీట్రేసెస్ ఇట్స్ పాత్, అంటే ఇలా వెళ్తుంది. ఓకే, నౌ లెట్ us discuss about the second light ray
విచ్ ఈస్ పాసింగ్ అలాంగ్ ద సెంటర్ ఆఫ్ కర్వేచర్. సో ఇదే కదా మన యొక్క ఆబ్జెక్ట్. సో ఆబ్జెక్ట్ నుంచి వచ్చిన మొదటి లైట్ రే గురించి డిస్కస్ చేసాం. లెట్ us డిస్కస్ అబౌట్ ద సెకండ్ లైట్ రే విచ్ ఈస్ పాసింగ్ అలాంగ్ ద సెంటర్ ఆఫ్ కర్వేచర్ లైక్ దిస్. సో ద లైట్ రే విచ్ passes along the center of curvature, what happens? After reflection, it retraces its path. అంటే ఇలా వస్తుంది. అంటే నిజానికి ఇలా వస్తుందా అండి? నిజానికి ఇలా వస్తుందా? నో. ఏమైంది? The light ray which falls here at this point will be reflected from this point and it appears as if it is coming from this point. Got it? అంటే ఇప్పుడు చూసారా, దిస్ ఈజ్ అవర్ లైట్ రే 1 అండ్ దిస్ ఈజ్ అవర్ లైట్ రే 2. దీస్ 2 మెట్ హియర్. ఆ రెండు కూడా ఇక్కడ కలిసాయి. నిజంగా కలిసాయా? లేదు. దే అపియర్ యాజ్ ఇఫ్ దే మెట్ హియర్. సో హియర్ ద ఇమేజ్ ఈజ్ సెట్ టు బి ఫార్మ్డ్. ఈజ్ ఇట్ రియల్ ఇమేజ్ ఆర్ వర్చువల్ ఇమేజ్? ఎలా చెప్తాం? అవి నిజంగా కలిసినట్టు అనిపించాయా? నిజంగా కలలేదు, కలిసినట్టు అనిపించాయి. అనిపించడం వర్చువల్ అని చెప్తాం. సో దిస్ ఈజ్ ద వర్చువల్ ఇమేజ్ ఫార్మ్డ్ హియర్. సో వర్చువల్ ఇమేజ్ యొక్క పొజిషన్ మనం 2 రేస్తో చెప్పేసాం. కాబట్టి ఈ 2 రేస్తో మీరు చాప్టర్ని క్లోజ్ చేయొచ్చు. గాట్ ఇట్? కానీ మనకి ఇంకెక్కడైనా ఇంకా వేరే రేస్ ఏమైనా అవసరం అవచ్చు. ప్రాక్టీస్ పర్పస్ మీకు ఇంకో 2 రేస్ని కూడా ప్రాక్టీస్ చేయమని చెప్పాను. అవేంటవి చూద్దాం. ద లైట్ రే విచ్ ఫాల్స్ అట్ ద పోల్. సో ద లైట్ రే విచ్ ఫాల్స్ అట్ ద పోల్. కాబట్టి ఇది మన యొక్క యాంగిల్ ఆఫ్ ఇన్సిడెన్స్. సిమిలర్లీ సేమ్ అట్లా మనం వెళ్ళాం అనుకోండి, యాంగిల్ ఆఫ్ రిఫ్లెక్షన్ అని ఇలాగా సేమ్ ఇది ఎంత ఉందో ఇది కూడా ఎంతే ఉండాలి. ఇలా వెళ్ళాం. నౌ దిస్ ఇస్ అవర్ యాంగిల్ ఆఫ్ రిఫ్లెక్షన్. సో ఇలా వచ్చిన లైట్ రే ఏమైంది? ఇలా వెళ్ళింది. బట్ ఇట్ appears as if it is coming from this point. It appears as if it is coming from this point. అంటే ఈ లైట్ రే కూడా ఏమైంది? ఇక్కడ మనకి ఇంటర్సెక్ట్ అయింది. అంటే 3 రేస్ కూడా ఇక్కడ ఇంటర్సెక్ట్ అయినట్టు అనిపిస్తున్నాయి. 3 అనే కాదండి, ఇన్ఫినిట్ రేస్ మీరు తీసుకున్నా సరే అక్కడ ఇంటర్సెక్ట్ అయినట్టు అనిపిస్తాయి. సో దిస్ ఈజ్ రే 1, దిస్ ఈజ్ రే 2, దిస్ ఈజ్ అవర్ రే 3. వాట్ అబౌట్ రే 4? ద రే 4 ఈజ్ విచ్ ఫాల్స్ అట్ ద ఫోకస్. ఫోకస్ మీద పడేటట్టు చూస్తే ఆఫ్టర్ రిఫ్లెక్షన్ ఏమవుతుంది? ఇట్ కమ్స్ అలాంగ్ ద ప్యారలల్ టు ద ప్రిన్సిపల్ యాక్సిస్. ఇక్కడ పడింది కదా. సో ఇక్కడ ఫోకస్ దగ్గర పడింది అంటే ఆఫ్టర్ రిఫ్లెక్షన్ ఏమవుతుంది? ఇట్ మూవ్స్ ప్యారలల్ టు ద ప్రిన్సిపల్ యాక్సిస్. సో ఇక్కడ పడినటువంటి లైట్ రే ఏమవుతుంది? ఇక్కడి నుంచి రిఫ్లెక్ట్ అయ్యి ఇలా వెళ్తుంది అన్నమాట. కానీ చూసే వాళ్ళకి ఇది ఎలా కనిపిస్తుంది? ఇట్ appears as if it is coming from this point. It appears as if it is coming from this point. అంటే దిస్ ఆర్ 4th రే. ఎల్లో కలర్లో మళ్ళీ డ్రా చేస్తాను చూడండి. దిస్ ఈజ్ అవర్ 4th రే which appears as if it is coming from the focus. After reflection what happens? It moves along the principal axis. అంటే ఇక్కడ నుంచి ఇలా వస్తున్నట్టు కనిపిస్తుంది. దీస్ అవర్ 4th ఇన్సిడెంట్ రే, దీస్ అవర్ 4th రిఫ్లెక్టెడ్ రే. అన్నీ కూడా చూడండి ఇక్కడ ఇంటర్సెక్ట్ అయినట్టుగా మనకి కనిపిస్తున్నాయి. అలా కనిపిస్తున్నాయి కాబట్టి దాన్ని ఏం చెప్తాం? వర్చువల్ ఇమేజ్ అని చెప్తాం. గాట్ ఇట్? సో కాన్వెక్స్ మిర్రర్ కూడా 4 రేస్ని ఎలా ఇమేజ్ ఫార్మేషన్లో చేస్తాయో మీకు చెప్పాం. కాన్కేవ్ మిర్రర్లో దే రియల్లీ ఇంటర్సెక్ట్ ఎట్ ఎ పాయింట్, దట్ ఇస్ కాల్డ్ as రియల్ ఇమేజ్. కాన్వెక్స్ మిర్రర్లో దే అపియర్ యాజ్ ఇఫ్ దే ఆర్ ఇంటర్సెక్టెడ్, దట్స్ వై ఇట్ ఇస్ కాల్డ్ as వర్చువల్ ఇమేజ్. గాట్ ఇట్? సో ఇక్కడ నెక్స్ట్ లెక్చర్లో నేను ఏం చెప్పబోతున్నానంటే ఫార్మేషన్ ఆఫ్ ఇమేజ్ వెన్ ఆబ్జెక్ట్ ఈజ్ ప్లేస్డ్ ఎట్ డిఫరెంట్ లొకేషన్స్. అంటే ఒక ఆబ్జెక్ట్ నేను తీసుకుంటే ఆబ్జెక్ట్ ఇక్కడ బియాండ్ ఇన్ఫినిట్ దగ్గర ఆబ్జెక్ట్ ఉండేటప్పుడు ఇమేజ్ ఎలా ఫామ్ అవుతుంది? సెంటర్ ఆఫ్ కర్వేచర్కి కొంచెం దూరంగా ఉండేటప్పుడు ఇమేజ్ ఎక్కడ ఫామ్ అవుతుంది? సెంటర్ ఆఫ్ కర్వేచర్ పైన ఆబ్జెక్ట్ ఉండేటప్పుడు ఇమేజ్ ఎక్కడ ఫామ్ అవుతుంది? ఫోకస్కి సెంటర్ ఆఫ్ కర్వేచర్కి మధ్యలో ఉండేటప్పుడు ఇమేజ్ ఎక్కడ ఫామ్ అవుతుంది? ఫోకస్ మీద ఉండేటప్పుడు ఇమేజ్ ఎక్కడ ఫామ్ అవుతుంది? పోల్కి ఫోకస్కి మధ్యలో ఉండేటప్పుడు ఇమేజ్ ఎక్కడ ఫామ్ అవుతుంది?
పోల్కి బాగా దగ్గరగా ఆబ్జెక్ట్ వచ్చినప్పుడు ఇమేజ్ ఎక్కడ ఫామ్ అవుతుంది అనేటువంటి విషయాల గురించి నేను నెక్స్ట్ లెక్చర్లో డిస్కస్ చేయబోతున్నాను. ఈలోగా మీకు ఇచ్చే హోంవర్క్ ఏంటో మీకు అర్థమైందిగా. నేనేం చెప్పబోతున్నానో చెప్పాను. అవన్నీ కూడా మీరు నా క్లాస్కి వచ్చేటప్పటికి ఒకసారి మీరు ట్రై చేసుకుంటండి. మీ ఆన్సర్స్ నా ఆన్సర్స్ మ్యాచ్ అవుతా లేదో చెక్ చేద్దాం. సరేనా? సీ ఆల్.